저기 점프하는 아가들 좀 봐. 5 꼬마 아가들이 침대에서 한 아이가 떨어지고 머리를 부딪혀 엄마는 의사에게 전화를 걸었지. 더 이상 침대에서 못 뛰어놀아. 네 꼬마 아가들이 침대에서 한 아이가 떨어지고 머리를 부딪혀 엄마는 의사에게 전화를 걸었지. 더 이상 침대에서 못 뛰어놀아. 네 꼬마 아가들이 침대에서 한 아이가 떨어지고 머리를 부딪혀 엄마는 의사에게 전화를 걸었지. 더 이상 침대에서 못 뛰어놀아. 두 꼬마 아가들이 침대에서 한 아이가 떨어지고 머리를 부딪혀 엄마는 의사에게 전화를 걸었지. 더 이상 침대에서 못 뛰어놀아. 한 꼬마 아이가 침대에서 한 아이가 떨어지고 머리를 부딪혀 엄마는 의사에게 전화를 걸었지. 침대에 얌전하게 있어야 돼요. 안녕 얘들아. 양키두들 노래 들어보자. 양키두들 마을로 가 망아지 타고서 모자에 꽂힌 깃털은 마카로니라죠. 양키두들 유쾌해 양키두들 멋쟁이 음악 맞춰 춤을 추죠 아가씨와 함께. 아버지와 난 캠프 갔죠. 캡틴 구딘 따라 사람들이 엄청났죠. 많은 사람 봤죠. 양키두들 유쾌해 양키두들 멋쟁이 음악 맞춰 춤을 추죠 아가씨와 함께. 워싱턴 장군 있었죠. 멋진 말을 타고 군사에게 명령할 때 많은 사람 봤죠. 양키두들 유쾌해 양키두들 멋쟁이 음악 맞춰 춤을 추죠 아가씨와 함께. 양키두들 정말 멋져요. 다음에 만나요. 세 마리 장님쥐 이야기 들어봤니? 새 장님쥐 새 장님쥐 뛰는 모습 봐 뛰는 모습 봐. 농부 안에 쫓아달려 칼에 꼬리가 베였다네. 장님쥐의 길 들어봤니? 세 마리 장님쥐.
세장님 쥐 세장님 쥐 눈이 안 보여 병원 갔다네 의사는 돋보길 주었네 갑자기 눈이 잘 보였네 그들은 고마워했다네 세 마리 장님 쥐 세장님 쥐 세장님 쥐 집에 돌아가 집에 돌아가 농부 안에 쫓아달려 소리 지르며 도망가네 벌써 칼을 숨겼지 세 마리 장님 쥐 세장님 쥐 세장님 쥐 약을 갖고 와 약을 갖고 와 큰 소리로 노래를 불러 더 길고 힘센 꼬리 자라 모두 오랫동안 행복해 세 마리 장님 쥐 참 재미난 이야기야. 다음에 또 만나. 비야 비야 그쳐라 다른 날에 오너라 어린 종이 놀게끔 비야 비야 그쳐라 비야 비야 그쳐라 다른 날에 오너라 어린 종이 놀게끔 비야 비야 그쳐라 비야 비야 그쳐라 다른 날에 오너라 어린 종이 놀게끔 비야 비야 그쳐라 비야 비야 그쳐라 다른 날에 오너라 어린 종이 놀게끔 비야 비야 그쳐라 비야 비야 그쳐라 다른 날에 오너라 어린 종이 놀게끔 비야 비야 그쳐라 침대에 있는 열 중에 하나가 말해 구르자 구르자 모두 함께 구르다 하나가 떨어져 아홉 아홉 침대에 있는 아홉 중에 하나가 말해 구르자 구르자 모두 함께 구르다 하나가 떨어져 여덟 여덟 침대에 있는 여덟 중에 하나가 말해 구르자 구르자 모두 함께 구르다 하나가 떨어져 일곱 일곱 침대에 있는 일곱 중에 하나가 말해 구르자 구르자 모두 함께 구르다 하나가 떨어져 여섯 여섯 침대에 있는 여섯 중에 하나가 말해 구르자 구르자 모두 함께 구르다 하나가 떨어져 다섯 다섯 침대에 있는 다섯 중에 하나가 말해 구르자 구르자 모두 함께 구르다 하나가 떨어져 넷 넷 침대에 있는 넷 중에 하나가 말해 구르자 구르자 모두 함께 구르다 하나가 떨어져 셋
침대에 있는 셋 중에 하나가 말해 구르자 구르자. 모두 함께 구르다 하나가 떨어져. 둘 침대에 있는 둘 중에 하나가 말해 구르자 구르자. 모두 함께 구르다 하나가 떨어져. 하나 침대에 있는 마지막 하나가 말해 모두 살자. 안녕 얘들아. 기차밥의 가족들을 만나봤니? 첫 번째 손가락을 보렴. 그건 아빠 기차야. 아빠 손가락 어딨나요? 여기요 안녕하세요. 여기 두 번째 손가락이야. 이건 엄마 기차야. 엄마 손가락 어딨나요? 여기요 안녕하세요. 세 번째 손가락은 형아 기차야. 경아 손가락 어딨나요? 여기요 안녕하세요. 네 번째 손가락은 누나 기차야. 누나 손가락 어딨나요? 여기요 안녕하세요. 그리고 마지막 손가락은 애기 기차야. 애기 손가락 어딨나요? 여기요 안녕하세요. 재밌지 않니? 한 번 더 손가락들을 확인해보자. 아빠 손가락 어딨나요? 여기요 안녕하세요. 여기 두 번째 손가락이야. 이건 엄마 기차야. 엄마 손가락 어딨나요? 여기요 안녕하세요. 세 번째 손가락은 형아 기차야. 경아 손가락 어딨나요? 여기요 안녕하세요. 네 번째 손가락은 누나 기차야. 누나 손가락 어딨나요? 여기요 안녕하세요. 그리고 마지막 손가락은 애기 기차야. 애기 손가락 어딨나요? 여기요 안녕하세요. 정말 멋졌어. 다음 시간에 보자. 안녕 친구들. 오늘은 농장 여행을 떠나볼까요? 농장으로 갔다네. 이야이야호. 오리들이 있었네. 이야이야호. 여기 꽥꽥꽥 저기 꽥꽥꽥 여기 꽥 저기 꽥 여기저기 꽥꽥. 농장으로 갔다네. 이야이야호. 농장으로 갔다네. 이야이야호. 말들이 있었다네. 이야이야호. 여기 히히힝 저기 히히힝 여기 힝 저기 힝 여기저기 히힝. 농장으로 갔다네. 이야이야호. 농장으로 갔다네. 이야이야호. 소들이 있었다네. 이야이야호. 여기 음메 저기 음메 여기 음메 저기 음메 여기저기 음메. 농장으로 갔다네. 이야이야호. 농장으로 갔다네. 이야이야호. 돼지들이 있었네. 이야이야호. 여기 꿀꿀꿀 저기 꿀꿀꿀 여기 꿀 저기 꿀 여기저기 꿀꿀. 농장으로 갔다네. 이야이야호. 농장으로 갔다네. 이야이야호. 닭들이 있었다네. 이야이야호. 여기 꼬꼬댁 저기 꼬꼬댁 여기 꼬 저기 꼬 여기저기 꼬꼬. 농장으로 갔다네. 이야이야호.
농장으로 갔다네. 이야이야호. 양들이 있었다네. 이야이야호. 여기 매 저기 매 여기 매 저기 매 여기저기 매 농장으로 갔다네. 이야이야호. 농장으로 갔다네. 이야이야호. 개들이 있었다네. 이야이야호. 저기 멍멍멍 저기 멍멍멍 여기 멍 저기 멍 여기저기 멍멍 농장으로 갔다네. 이야이야호. 농장으로 갔다네. 이야이야호. 고양이가 있었네. 이야이야호. 여기 야옹야옹야옹 여기 야옹야옹야옹 여기 야옹 저기 야옹 여기저기 야옹야옹 농장으로 갔다네. 이야이야호. 친구들 재미있었나요? 다음에 또 만나요. 얘들아, 우리 조니는 뭐 하는지 볼까? 조니 내 아빠 사탕 먹니 아니요 거짓말하니 아니요 입을 보자 하하하. 조니 내 아빠 사탕 먹니 아니요 거짓말하니 아니요 입을 보자 하하하. 조니 내 아빠 사탕 먹니 아니요 거짓말하니 아니요 입을 보자 하하하. 조니는 정말 장난꾸러기야. 얘들아, 같이 춤을 추자. 하나, 둘, 신발끈을 묶고 셋, 넷, 문을 두들겨 다섯, 여섯, 막대기를 들고 일곱, 여덟, 가지런히 놓고 아홉, 열, 도시락 남탁. 여기 더 있어. 열하나, 열둘, 구덩이를 파고 열셋, 열넷, 환영하는 메이드 열다섯, 열여섯, 부엌에는 메이드 열일곱, 열여덟, 기다리는 메이드 열아홉, 스물, 내 그릇이 비었네. 다시 한번 해보자. 하나, 둘, 신발끈을 묶고 셋, 넷, 문을 두들겨 다섯, 여섯, 막대기를 들고 일곱, 여덟, 가지런히 놓고 아홉, 열, 도시락 남탁. 열하나, 열둘, 구덩이를 파고 열셋, 열넷, 환영하는 메이드 열다섯, 열여섯, 부엌에는 메이드 열일곱, 열여덟, 기다리는 메이드 열아홉, 스물, 내 그릇이 비었네. 한 번 더. 하나, 둘, 신발끈을 묶고 셋, 넷, 문을 두들겨 다섯, 여섯, 막대기를 들고 일곱, 여덟, 가지런히 놓고 아홉, 열, 도시락 남탁. 열하나, 열둘, 구덩이를 파고 열셋, 열넷, 환영하는 메이드 열다섯, 열여섯, 부엌에는 메이드 열일곱, 열여덟, 기다리는 메이드 열아홉, 스물, 내 그릇이 비었네. 안녕 여러분, 나는 밥이라고 해. 어서와서 같이 동물 음소리를 들어보자. 오리 울음소리 꽥꽥꽥, 오리 울음소리 꽥꽥꽥, 암탉 울음소리 꼬꼬댁, 암탉 울음소리 꼬꼬댁. 말의 울음소리 힝, 말의 울음소리 힝, 소의 울음소리 음모, 소의 울음소리 음마. 돼지 울음소리 꿀꿀꿀, 돼지 울음소리 꿀꿀꿀,
꿀꿀꿀 양 울음소리 매 양 울음소리 매 강아지 울음소리 멍멍멍 강아지 울음소리 멍멍멍 고양이 울음소리 야옹야옹야옹 고양이 울음소리 야옹야옹 원숭이 울음소리 우우우 원숭이 울음소리 우우우 사자 울음소리 으르렁 사자 울음소리 으르렁 올빼미 울음소리 부엉부엉부엉 올빼미 울음소리 부엉부엉부엉 개구리 울음소리 개골개골개골 개구리 울음소리 개골개골개골 뱀이 내는 소리 쉿쉿쉿 뱀이 내는 소리 쉿쉿쉿 파리 나는 소리 앵앵앵 파리 나는 소리 앵앵앵 당나귀 울음소리 히히 당나귀 울음소리 히히 거위 울음소리 꽥꽥꽥 거위 울음소리 꽥꽥꽥 여러분 재밌었지? 네! 언제든지 또 놀러와. 내가 바로 모양기차야. 칙칙폭폭. 내가 바로 모양기차야. 동그라미 동그라미 동글동글하구나 대굴대굴 어디서나 잘도 굴러가지요 동그라미 동그라미 동글동글하구나 대굴대굴 어디서나 잘도 굴러가지요 네모야 네모야 좋은 아침이구나 네 개의 면과 모서리를 잘 가져오렴 네모야 네모야 좋은 아침이구나 네 개의 면과 모서리를 잘 가져오렴 세모야 세모야 피라미드 같구나 네모같이 너도 내 기차에 타지 않을래 세모야 세모야 피라미드 같구나 네모같이 너도 내 기차에 타지 않을래 별 모양아 하늘 보고 있니 너의 친구들은 깊은 밤에 높이 떠 있지 별 모양아 하늘 보고 있니 너의 친구들은 깊은 밤에 높이 떠 있지
직사각형 직사각형 너도 타지 않을래 나도 너와 같은 직사각형 모양이란다 직사각형 직사각형 너도 타지 않을래 나도 너와 같은 직사각형 모양이란다 타원형아 타원형아 너도 빨리 타렴 너의 친구들도 모두 여기 있단다 타원형아 타원형아 너도 빨리 타렴 너의 친구들도 모두 여기 있단다 안녕 친구들 어머, 오늘 비 와? 이게 무슨 소리지? 천둥 소리야. 천둥 소리, 천둥 소리. 너도 들리니? 너도 들리니? 후두두 빗소리, 후두두 빗소리. 다 젖었네. 넌 어떠니? 천둥 번개 천둥 번개 너도 보이니 너도 보이니 후두두 빗소리 후두두 빗소리 다 젖었네 넌 어떠니 천둥 소리 천둥 소리 너도 들리니 너도 들리니 후두두 빗소리 후두두 빗소리 다 젖었네 넌 어떠니 감기 걸리기 전에 들어가서 옷 좀 말리자 다음에 봐 얘들아, 양을 잃어버린 꼬마 아가씨 노래를 불러줄게. 꼬마 아가씨 양 잃어버려 어디로 갔는지 몰라 그냥 놔도 돌아올 거야 꼬리를 흔들면서 꼬마 아가씨 잠들었지 양 울음소리 꿈꿨네 꼬마 아가씨 잠 깨었을 때 꿈인 걸 알아버렸지 작은 망토 꼭 쥐고서 양을 찾기로 결심했어 양 찾았지만 슬펐어요 양의 꼬리가 사라졌어 양의 꼬리 찾아 헤맸지 드디어 발견했지 말리려고 나무 위에 걸려져 있었어요 한숨 쉬며 눈물 닦고 언덕 위로 올라갔네 꼬리 붙이려 애를 썼네 양치기 아가씨니까 꼬마 아가씨 양 잃어버려 어디로 갔는지 몰라 그냥 놔도 돌아올 거야 꼬리를 흔들면서 너희들 동물 ABC송을 아니? 밥도 트레인과 같이 부르자
alligator 커다란 악어 B butterfly 너무 예쁜 나비 C caterpillar 천천히 기어가는 애벌레 D dog 네 발로 걷는 강아지 elephant 코가 긴 코끼리 F frog 혀가 긴 개구리 G giraffe 키가 엄청 큰 기린 H hippopotamus 강가에 사는 하마 I 이구아나 공룡처럼 생긴 이구아나 J jaguar 점이 많은 표범 K kangaroo 껑충껑충 캥거루 L lion 정글의 왕사자 M monkey 나무에 사는 원숭이 N newt 도롱뇽이 재채기를 한다 O octopus 다리가 많은 문어 P 펭귄은 너무 우습게 걸어 Q quail 알 위에 앉은 메추리 R rhinoceros 코뿔소의 뿔을 조심해 S starfish 바다에 사는 불가사리 T tiger 호랑이가 졸려 보인다 유리오 뿔이 달린 우리알 V vulture 하늘을 나는 독수리 W walrus 바다 코끼리의 입은 길어 X-ray fish 몸이 투명한 투명어 Y 약 주워 보이는 야크 Z zebra 줄무늬 많은 얼룩말 이게 바로 동물 ABC송이야 재밌었지? 그럼 어서 다시 밥 더 트레인과 또 놀자 안녕 친구들 우리 같이 색깔 여행을 떠나볼까요? 어서 올라타세요 노랑 햇님이 좋아 노랑 햇님이 좋아
보라 보라 포도가 좋아 보라 보라 포도가 좋아 파랑 파랑 하늘이 좋아 파랑 파랑 하늘이 좋아 하양 하양 구름이 좋아 하양 하양 구름이 좋아 색깔 기차 타러 오세요 아름다운 색깔들 색깔 기차 타러 오세요 색깔 여행 가요 초록 초록 나무들 좀 봐 초록 초록 나무들 좀 봐 빨강 빨강 꽃들 좀 봐 빨강 빨강 꽃들 좀 봐 주황 주황 저 집 좀 봐 주황 주황 저 집 좀 봐 분홍 분홍 이 문 좀 봐 분홍 분홍 이 문 좀 봐 색깔 기차 타러 오세요 아름다운 색깔들 색깔 기차 타러 오세요 색깔 여행 가요 색깔 여행 재미있었나요? 다음에 또 만나요. 안녕 친구들 나는 밥 기차라고 해 나는 기차길 위로 다닌단다 친구들이 나를 타고 멀리 갈 수 있어 난 많은 짐을 싣고 가기도 해 그럼 나 말고 어떤 탈 것들이 있는지 가서 만나볼까? 저기 봐 자동차야 안녕 밥 난 지금 소풍 가는 중이야 나중에 또 보자 저기를 봐 경찰차다 뭐하세요 경찰차 아저씨 경찰들하고 도둑을 잡으려고 기다리고 있었단다. 정의를 위해 싸우는 용감한 직업이지 어디를 그렇게 급하게 가세요 소방차 아저씨 사람들이 불 속에 갇혀 있어. 소방대원들과 빨리 가서 구출해야 해. 저기 응급차가 가고 있네 나는 아픈 사람들을 싣고 병원으로 가고 있단다 뭐하세요 쓰레기차 아저씨 난 쓰레기를 모으고 있단다. 저쪽에 지게차와 불도저가 있네 안녕 얘들아 뭐하고 있니? 안녕 밥. 난 장애물을 옮기며 지게차를 돕고 있어. 안녕 밥. 난 짐들을 운반하고 있어. 정말 잘한다. 저기 헬리콥터가 날아가고 있네. 안녕 밥. 안녕 견인차야. 뭐하고 있니? 나는 움직이지 못하는 차들을 옮기고 있어. 여러가지 탈 것들을 알아보는 것 재미있었지요? 안녕 친구들, 난 밥이라고 해. 오늘은 알파벳을 배워볼까? 먼저 첫 번째 글자인 A를 찾아야 해. 같이 가서 찾아보자. 너희들 A가 보이니? 저기 전봇대 뒤에 있네. 까꿍, 안녕 밥.
에이, 나와 같이 가지 않을래? 그래, 좋아. 비야, 거기서 뭐하니? 널 기다리고 있었지. 얘들아, 저기 C가 있네. 어디를 가려나 봐. 안녕, 밥. 안녕, C. 어디 가니? 공원에 가려고. 차라리 나하고 가지 않을래? 그래. D야, 나무 뒤에서 뭐하니? 숨바꼭질하고 있었지. 나하고 같이 재미있는 여행하지 않을래? 좋아. 안녕, E. 잘 지냈어? 우리하고 같이 갈래? 안녕, 밥. 난 잘 지냈지. 그래, 같이 가고 싶어. 얘들아, 저것 봐. 저게 뭐지? 아, F이구나. 안녕, 밥. 안녕, G. 어디로 가니? 안녕, 밥. 난 지금 H 만나러 가. 같이 갈래? 안녕, H. 안녕, 밥. G야. 우리 밥과 같이 가자. 그래. 자, 친구들. I와 J가 다음 글자야. 우린 하늘 위에 둥둥 떠있는 섬으로 가는 버스를 기다리고 있어. 우리도 그곳으로 가는 길이야. 우리하고 같이 가지 않을래? 얘들아, K를 좀 봐. 그네를 타고 있네. 빠, 내 친구 I와 J하고 같이 가도 돼? 그럼. 야호! 잠깐만, 나도 같이 갈래. 안녕, M. 뭐 하고 있니? 안녕, 밥. 집에 가고 있어. 차라리 우리하고 가는 건 어때? 아, 좋아. 야호! 안녕, N. 안녕, O. 안녕, 밥. 안녕, 밥. 안녕, P. Q는 어디 있어? 안녕, 밥. 난 지금 Q를 찾고 있어. 도와줄래? 저기 저 집 뒤에 Q가 숨어 있네. 얘들아, 저기 S가 있어. 안녕, 밥. 난 R을 기다리고 있어. 안녕, 밥. 안녕, T. 어디 가는 길이니? 안녕, 밥. 난 U와 V를 만나러 도시로 갈 거야. 그럼 우리와 함께 U와 V를 만나러 가자. 안녕, U와 V. 나와 같이 W를 만나지 않을래? 그래, 우리도 W를 만나려고 가는 길이었어. 같이 가자. 안녕, W. 안녕, 밥. 난 내 친구들 T, V, 그리고 U를 기다리고 있어. 혹시 못 봤니? 그럼 봤지. 모두 다 내 기차에 탔어. 너도 탈래? 내 친구들이 모두 다 모였네. 우리도 같이 가면 안 될까? 물론이지. X, Y, Z. 정말 재미있었어. 그럼 다음에 또 만나자.